ޝުކުރުގެ ސަޖިދަ. ޖުމްހޫރު ޢިލްމުވެރިންގެ އަރިހުގަ އުފާކުރަނިވި ނިޢުމަތެއް ޙާޞިލްވާ މީހާ، ނުވަތަ އެމީހެއްގެ ކިބައިން މުޞީބާތެއް ނުވަތަ ހިތާމައެއް ފިލާދާ މީހާ، ޝުކުރުގެ ސަޖިދަ ކުރުމަކީ މުސްތަޙައްބުވެގެންވާ ކަމެއް. މި ސަޖިދަ ކުރުމަށްޓަކާ ވުޟޫ ކުރުމަށް އެއްވެސް ޙަދީޘެއް އައިސްފައެއް ނުވޭ. އަދި ފޭރާމާ ސަޖިދަ ކުރާ ތަން ޠާހިރުވާން ޖެހޭނެ ކަމަށްވެސް އެއްވެސް ޙަދީޘެއް އައިސްފައެއް ނުވޭ. އެންމެ ބޮޑު މިންވަރަކަށް ބުނެވޭނީ މުސްތަޙައްބުވެގެންވާ ކަމަށް. ދެންފަހެ ޝުކުރުގެ ސަޖިދައަކީވެސް ތިލާވަތުގެ ސަޖިދަ ފަދައިން އެއް ސަޖިދަ. އެހެން ނަމަވެސް، ޝުކުރުގެ ސަޖިދަ ކުރާއިރު އަދި ސަޖިދައިން ތެދުވާއިރު، އައްލާހު އަކްބަރު ކިޔުމަށް އެއްވެސް ދަލީލެއް އައިސްފައެއް ނުވޭ. ފަހެ ކިޔަސް މައްސަލައެއް ނެތް. އެއީ ބައެއް ޢިލްމުވެރިން ކިޔުމަށް ވިދާޅުވެފަ އެބަހުރި. މި ސަޖިދާގާވެސް އައްތަޙިއްޔާތު ކިޔާކަށް އަދި ސަލާމް ދޭކަށް ނުމެ ޖެހޭނެމެ. އަދި ނަމާދުގެ ތެރޭގަ މި ސަޖިދައެއް ނުޖެހޭނެ. އެހެނީ ހަމަ ކަށަވަރުން މި ސަޖިދަޔަކީ ނަމާދާ ގުޅުންހުރި ސަޖިދައެއް ނޫން. މި ސަޖިދާގަ ﷲ އަށް ޙަމްދު ކުރުން މުސްތަޙައްބުވެގެންވޭ. އެއީ އެމީހެއްގެ އަމިއްލަ ބަހުން ކަމުގަ ވިޔަސްމެ. ކުށު ސަޖިދަ. ކުށު ސަޖިދަޔަކީ ނަމާދުގަ ހަނދާންނެތިގެން ކުރެވޭ ކުށްތަކުގެ ސަބަބުން ސަލާމް ދިނުމުގެ ކުރިން ނުވަތަ ސަލާމް ދިނުމުގެ ފަހުން ޖަހަންޖެހޭ ދެ ސަޖިދަ. ކުށު ސަޖިދައިގެ ކައިފިއްޔަތު. ފަހެ އެއީ ދެ ސަޖިދަ. އެ ދެ ސަޖިދަ ކުރާނީ ހަމަ ނަމާދުގަ ދެ ސަޖިދަ ކުރާ ގޮތަށް. ސަލާމް ދިނުމުގެ ކުރިން ދެ ސަޖިދަ ކުރުމާ، ނުވަތަ ސަލާމް ދިނުމުގެ ފަހުން ދެ ސަޖިދަ ކުރުމާ ދެ ގޮތްވެސް ސާބިތުވެގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ. إذا شك أحدكم في صلاته فلم يدر كم صلى، ثلاثا أم أربعا، فليطرح الشك وليبن على ما استيقن، ثم يسجد سجدتين قبل أن يسلم، فإن كان صلى خمسا شفعن له صلاته، وإن كان صلى إتماما لأربع كانتا ترغيما للشيطان. رواه أحمد ومسلم. މާނައީ، ތިޔަބައިމީހުންކުރެ މީހަކަށް އޭނާގެ ނަމާދުގަ ޝައްކުވެ، ކުރެވުނީ ތިން ރަކުޢަތްކަން ނުވަތަ ހަތަރު ރަކުޢަތްކަން ނޭނގިއްޖެނަމަ، ފަހެ ޝައްކު ފިލުވާލާ ހުށިކަމެއް، އަދި ޔަޤީންވާ ޢަދަދެއްގެ މައްޗަށް ބިނާކުރާ ހުށިކަމެއް. ދެން ސަލާމް ދިނުމުގެ ކުރިން ދެ ސަޖިދަ ކުރާ ހުށިކަމެއް. ފަހެ އޭނާޔަށް ފަސް ރަކުޢަތް ކުރެވުނު ކަމުގަ ވާނަމަ، އޭނާގެ ދެ ސަޖިދަ ރަކުޢަތެއް ފަދައިންވެ، އޭނާޔަށް އިތުރަށް އެ ކުރެވުނު ރަކުޢަތާއެކު ދެ ރަކުޢަތް ނަމާދަކަށް ހަދާދޭނެ. އަދި އޭނާ ހަތަރު ރަކުޢަތް ފުރިހަމަޔަށް ކުރިކަމުގަ ވާނަމަ، އެ ދެ ސަޖިދަ ވާނީ ޝައިޠާނާ ނިކަމެތިކޮށްލާ އެއްޗަކަށް. ކުށު ސަޖިދަ ކުރުން ޝަރުޢުވެގެންވާ ޙާލަތްތައް. މި ދަންނަވާ ޙާލަތްތަކުގަ ކުށު ސަޖިދަ ކުރުން ޝަރުޢު ކުރެވިގެންވޭ. އެކެއް، ނަމާދު ފުރިހަމަވުމުގެ ކުރިން ސަލާމް ދެވޭ ހިނދު. މިސާލަކަށް މެންދުރު ނަމާދުގަ ހަނދާން ނެތިގެން ދެ ރަކުޢަތް ނުވަތަ ތިން ރަކުޢަތް ކޮށްފަ ސަލާމް ދެވުން. ފަހެ އެގޮތަށް ކަންތައް ކުރެވިއްޖެނަމަ، އުނިވި ބައި ފުރިހަމަކޮށް، ސަލާމް ދިނުމަށްފަހު ކުށު ސަޖިދަ ކުރާނީ. އެއީ އެ ދެމެދުގަ ވަގުތު އެހާ ދިގު ނުވާނަމަ. ދެން ފަހެ ގެޔަށްގޮސް ކައިބޮއެ ހެދުމަށްފަހު އެކަން އެނގިއްޖެނަމަ، ރަނގަޅު ގޮތަކީ އަލުން ނަމާދު ކުރުން. ދޭއް، ނަމާދަށް އިތުރުވާ ހިނދު. ހަނދާން ނެތިގެން ރަކުޢަތެއް ނަމާދަށް އިތުރު ކުރުމަކުން ނަމާދެއް ބާޠިލެއް ނުވާނެ. އަދި ކިއެއްތަ ކުށު ސަޖިދަ ކުރުމުން ފުދޭނެ. ތިނެއް، ފުރަތަމަ އައްތަޙިއްޔާތަށް އިށީންނަން ހަނދާން ނެތޭ ހިނދު، ނުވަތަ ނަމާދުގެ ސުންނަތްތަކުގެ ތެރެއިން ސުންނަތެއް ހަނދާން ނެތޭ ހިނދު. ދަންނައޭ. ފުރަތަމަ އައްތަޙިއްޔާތަށް މަޑު ނުކުރެވި ތެދުވެވުމުން ދަނިކޮށް ހަނދާންވާ ހިނދު، ރުކޫޢުގެ ޙާލަތަށްވުރެ ބޮޑަށް ތެދުވެވިއްޖެނަމަ، ނުއިށީނދެ ތެދުވާ ހުށިކަމެއް. އަދި އެވަރަށް ނުތެދުވެވެނީސް ހަނދާން ވެއްޖެނަމަ، ނުތެދުވެ އިށީންނަ ހުށިކަމެއް. ފަހެ ނަމާދު ނުނިމެނީސް އައްތަޙިއްޔާތުގަ މަޑު ނުކުރެވޭކަން ހަނދާން ވެއްޖެނަމަ، ކުށު ސަޖިދަ ކުރާނީ ސަލާމް ދިނުމުގެ ކުރިން. އަދި ނަމާދު ނިމުނު ފަހުން ހަނދާން ވެއްޖެނަމަ، ނުވަތަ މައުމޫމަކު ހަނދާން ކޮށްދީފިނަމަ، ހަމަ އެ ވަގުތު ސަޖިދަ ކުރާނީ. އަދި މި ދެ ޙާލަތުގަވެސް އިތުރު ރަކުޢަތެއް ކުރާކަށް ނުޖެހޭނެ. ހަތަރެއް، ނަމާދުގަ ޝައްކުވާ ހިނދު. ނަމާދު ކުރާ މީހާ ރަކުޢަތްތަކުގެ ޢަދަދުގަ ޝައްކު ވެއްޖެނަމަ، އޭނާގެ މައްޗަށް ވަނީ އޭނާޔަށް ޔަޤީންވާ އެންމެ މަދު ޢަދަދެއްގެ މައްޗަށް އޭނާގެ ނަމާދު ބިނާކުރުން. ދެން ސަލާމް ދިނުމުގެ ކުރިން ކޮށު ސަޖިދަ ކުރުން. ދެންފަހެ ސުންނަތް ނަމާދުތަކުގަ އުނި އިތުރެއް ވެއްޖެނަމަ ދަންނައޭ. ފަހެ ރަނގަޅު ގޮތަކީ ކޮށު ސަޖިދަ ކުރުން. އެހެނީ ހަމަ ކަށަވަރުން އެއީވެސް ނަމާދެއް. އަދި އެ ނަމާދަކީ މާނަވީ ގޮތުން ފަރުޟު ނަމާދާ ކޮންމެވެސް މިންވަރެއްގެ ބައިވެރިވުމެއްވާ ނަމާދެއް. އެއީ ތަކްބީރު އިޙްރާމުން ނަމާދުން ބޭރު ކަންތައްތައް ޙަރާމްވުމާ، ސަލާމުން އެ ކަންތައްތައް ޙަލާލުވުން. ދެންފަހެ ކޮށު ސަޖިދަޔަށްފަހު ތަޝައްހުދު އައްތަޙިއްޔާތު ކިޔުން ދަންނައޭ. އެކަން ޞައްޙަ ޙަދީޘަކުން ސާބިތުވެގެންނެއް ނުވޭ. ޖަމާޢަތުގަ ނަމާދު ކުރުން. ޝަރުޢީ ޢުޛުރެއް ނުވާ ޙާލު ޖަމާޢަތުގަ ނަމާދު ކުރުމަކީ ވާޖިބުވެގެންވާ ކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ. واركعوا مع الراكعين. އަލްބަޤަރާ ސޫރަތުގެ 43 ވަނަ އާޔަތް. މާނައީ، ރުކޫޢު ކުރާ މީހުންނާއެކުގަ ތިޔަބައިމީހުން ރުކޫޢު ކުރާށޭ، އެބަހީ ޖަމާޢަތުގަ ނަމާދު ކުރާށޭ. ހަމަކަށަވަރުން ﷲ ތަޢާލާ ޚައުފުގެ ޙާލަތުގަ، އެބަހީ ހަނގުރާމައިގެ ވަގުތުގަ ޖަމާޢަތުގަ ނަމާދު ކުރުމަށް އަމުރު ކުރައްވާފަވޭ. އެހެންކަމުން އަމާންކަމުގެ ޙާލަތުގަ ފަރުޟުވުން އަދި މާ އައުލާކަން ބޮޑު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ. لقد هممت أن آمر بالصلاة فتقام، ثم آمر رجلا فيصلي بالناس، ثم أنطلق معي برجال معهم حزم من حطب إلى قوم لا يشهدون الصلاة، فأحرق عليهم بيوتهم بالنار. رواه أحمد والبخاري ومسلم وأبو داود وابن ماجه وابن حبان وابن خزيمة. ހަމަކަށަވަރުން ނަމާދަށް ޤަމަތް ދިނުމަށް މީހަކަށް އަމުރު ކުރެއްވުމަށް ތިމަންކަލޭގެފާނު ޤަޞްދު ކުރެއްވީމޭ. ދެން ނަމާދަށް ޤަމަތް ދެވޭ. ދެން މީސްތަކުންނާގެން އިމާމްވެ ނަމާދު ކުރުމަށް މީހަކަށް އަމުރު ކުރެއްވުމަށް ޤަޞްދު ކުރެއްވީމޭ. ފަހެ އޭނާ މީސްތަކުންނާގެން ނަމާދު ކުރޭ. ދެން ދަރުގޮނޑިތަކަކާއެކު ބަޔަކު ގޮވައިގެން ނަމާދަށް ޙާޟިރު ނުވެ ތިބި މީހުންގެ ގާތަށް ދިޔުމަށް ޤަޞްދު ކުރެއްވީމޭ. އެއީ އެބައިމީހުންނާއެކު އެބައިމީހުންގެ ގެތައް އަލިފާނުން އަންދާލެއްވުމަށޭ. އަދި އެހެން ރިވާޔަތެއްގައިވޭ، އަންހެނުންނާ ޅަދަރީން އެ ގެތަކުގަ ނުވާނަމަ އަންދަވާލެއްވީމުހޭ. އަންހެނުން ޖަމާޢަތަށް ޙާޟިރުވުން އަދި އެ ކަނބަލުން ގޭގަ ނަމާދުކުރުން އެ ކަނބަލުންނަށް މާތްވެ އައުލާވެގެންވުން. ފަހެ އަންހެނުންނަށް މިސްކިތަށް ޖަމާޢަތުގަ ނަމާދު ކުރުމަށްޓަކާ ދިޔުން ހުއްދަވެގެންވޭ. އެކަމަކު ހުވަނދުލުމެއް ނެތި، އަދި އެ ކަނބަލުންގެ އެއްވެސް ޒީނަތެއް ފާޅު ނުވާ ގޮތަށް. އަދި އެ ކަނބަލުންނަށް އެންމެ މާތްވެ އައުލާވެގެންވަނީ އެ ކަނބަލުންގެ ގޭގަ ނަމާދު ކުރުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ. لا تمنعوا النساء أن يخرجن إلى المساجد وبيوتهن خير لهن. رواه أحمد وأبو داود وصححه الألباني. މާނައީ، އަންހެނުން މިސްކިތަށް ދިޔުން ތިޔަބައިމީހުން މަނާ ނުކުރާ ހުށިކަމެއް، އަދި އެކަނބަލުންގެ ގެތައް އެކަނބަލުން ނަމާދު ކުރުމަށް އެކަނބަލުންނަށް މާ ހެޔޮވެގެންވޭ. އަދިވެސް އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަވޭ. لا تمنعوا إماء الله مساجد الله وليخرجن تفلات. رواه أحمد وأبو داود وصححه الألباني. މާނައީ، ﷲގެ އަންހެން އަޅުތަކުން މިސްކިތްތަކަށް ދިޔުން ތިޔަބައިމީހުން މަނާ ނުކުރާ ހުށިކަމެއް، އަދި އެ ކަނބަލުން ހުވަނދު ނުލާ ގެއިން ނުކުންނަ ހުށިކަމެއް. ގެޔާ ދުރު އަދި ޖަމާޢަތް ބޮޑު މިސްކިތުގަ ނަމާދު ކުރުން މުސްތަޙައްބުވެގެންވުން. ފަހެ ގިނަ ބަޔަކު ޖަމާޢަތަށް ޙާޟިރުވާ އަދި ގެޔާ ދުރު މިސްކިތުގަ ނަމާދު ކުރުން މުސްތަޙައްބުވެގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި. إن أعظم الناس أجرا في الصلاة أبعدهم إليها ممشى. رواه مسلم. މާނައީ، މީސްތަކުންގެ ތެރެއިން ނަމާދުގަ އަޖުރުގެ ގޮތުން އެންމެ ބޮޑު މީހަކީ، އެބައިމީހުންގެ ތެރެއިން އެ ނަމާދަށް އެންމެ ދުރުން ހިނގާފަ އަންނަ މީހާއޭ. ނަމާދުގެ ޖަމާޢަތް ބޮޑުވި ވަރަކަށް ޖަމާޢަތުގަ ނަމާދު ކުރާ މީހުންގެ އަޖުރުވެސް ބޮޑުވެގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި. إن صلاة الرجل مع الرجل أزكى من صلاته وحده، وصلاته مع الرجلين أزكى من صلاته مع الرجل، وما كثر فهو أحب إلى الله تعالى. رواه أحمد وأبو داود والنسائي وحسنه الألباني. މާނައީ، ހަމަކަށަވަރުން އެކަކާ އެކު މީހާ ކުރާ ނަމާދު އޭނާ އެކަހެރިކޮށް ކުރާ ނަމާދަށްވުރެ މާތްވެ ޠާހިރުވެގެންވޭ. އަދި ދެމީހުންނާއެކު އޭނާ ކުރާ ނަމާދު އެކަކާއެކު އޭނާ ކުރާ ނަމާދަށްވުރެ މާތްވެ ޠާހިރުވެގެންވޭ. އަދި މީސްތަކުންގެ ޢަދަދު ގިނަވީ ވަރަކަށް ﷲ ތަޢާލާގެ ޙަޟްރަތަށް ލޮބުވެތިކަން ބޮޑުވެގެންވޭ. މިސްކިތަށް ދާއިރު މަޑުމައިތިރިކަމާއެކު ދިޔުން މުސްތަޙައްބުވެގެންވުން. މިސްކިތަށް ނަމާދަށް ދާއިރު ދުވެފަ ދިޔުމަކީ މަކްރޫހުވެގެންވާ ކަމެއް. އެހެނީ ހަމަކަށަވަރުން އޭނާ ނަމާދަށްޓަކާ ގެއިން ނުކުތީއްސުރެ އޭނާ އެވަނީ ނަމާދު ކުރާ މީހެއްގެ ޙުކުމުގަ. އަދި އަޅުކަމުގަ މަޑުމައިތިރިކަން އިޚްތިޔާރު ކުރުމަކީ މުސްތަޙައްބުވެގެންވާ ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ. إذا نودي بالصلاة فأتوها وأنتم تمشون وعليكم السكينة. رواه أحمد ومسلم. މާނައީ، ނަމާދަށް ބަންގި ދެވޭ ހިނދު ފަހެ އެ ނަމާދަށް ތިޔަބައިމީހުން ހިނގާފަ އަންނަހުށި ކަމެއް. އަދި ތިޔަބައިމީހުންގެ ނަފްސުތަކަށް މަޑުމައިތިރިކަން ލާޒިމް ކުރާ ހުށި ކަމެއް. އަދިވެސް އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަވޭ. إذا أقيمت الصلاة فلا تأتوها تسعون وأتوها تمشون عليكم السكينة فما أدركتم فصلوا وما فاتكم فأتموا. رواه الجماعة. މާނައީ، ނަމާދަށް ޤަމަތް ދެވޭ ހިނދު ފަހެ ތިޔަބައިމީހުން އެ ނަމާދަށް ދުވެފާ ނާންނަހުށި ކަމެއް. އަދި ކިއެއްތަ، މަޑުމައިތިރިކަމާއެކު ހިނގާފާ އަންނަހުށި ކަމެއް. ފަހެ ތިޔަބައިމީހުންނަށް ނަމާދުގެ ޖަމާޢަތުން ލިބުނު މިންވަރެއް ކުރާހުށި ކަމެއް. އަދި ޖަމާޢަތުން ފާއިތުވީ ބައި ފުރިހަމަ ކުރާހުށި ކަމެއް. އިމާމު މީހާ ނަމާދު ލުއިކުރުން މުސްތަޙައްބުވެގެންވުން. ޖަމާޢަތް ބޮޑުވެގެންވާ ހިނދު އިމާމު މީހާ މައުމޫމުންނާގެން ނަމާދު ލުއިކުރުން، އެބަހީ ކުރުކުރުން މުސްތަޙައްބުވެގެންވޭ. އެއީ މައުމޫމުންގެ ތެރޭގަ ބަލިމީހުންނާ، މުސްކުޅިންނާ، ޙާޖަތްތެރިން ތިބޭނޭ ކަމަށް ބަލާފަ. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި. إذا صلى أحدكم للناس فليخفف، فإن منهم الضعيف والسقيم والكبير، وإذا صلى أحدكم لنفسه فليطول ما شاء. رواه الجماعة. މާނައީ، ތިޔަބައިމީހުންކުރެ މީހަކު މީސްތަކުންނާގެން އިމާމްވެ ނަމާދު ކުރާ ހިނދު، ފަހެ ނަމާދު ލުއިކުރާހުށި ކަމެއް. އެހެނީ ހަމަކަށަވަރުން އެބައިމީހުންގެ ތެރޭގަ ބަލިކަށި މީހުންނާ، ބަލިމީހުންނާ މުސްކުޅިންވޭ. އަދި ތިޔަބައިމީހުންކުރެ މީހަކު އެކަހެރިކޮށް ނަމާދު ކުރާ ހިނދު، ފަހެ އޭނާ ބޭނުން ވަރަކަށް ދިގު ކުރާހުށި ކަމެއް. ނަމާދު ލުއިކުރުމަކީ ނަމާދުން އުނިކުރުމެއް ނޫން. އަދި ކިއެއްތަ، ނަމާދުގެ ޙަރަކާތްތައް ފުރިހަމަ ކުރުމާއެކު، ނަމާދުގެ ކިޔެވުން ކުރުކުރުން. އެހެނީ ހަމަކަށަވަރުން ނަމާދުގަ ނިތްތެޅުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ މަނާ ކުރައްވާފަ. އެއީ މުނާފިޤުންގެ ނަމާދު ކަމުގަ އެކަލޭގެފާނު ވަނީ ޙަދީޘްފުޅު ކުރައްވާފަ. އިމާމަށް ތަބާވުން ވާޖިބުވެގެންވުމާ، ޙަރަކާތްތަކުގަ އިމާމަށްވުރެ އިސްވުން ޙަރާމްވެގެންވުން. ނަމާދުގަ އިމާމަށް ތަބާވުމަކީ ވާޖިބުވެގެންވާ ކަމެއް. އަދި އިމާމަށްވުރެ ކުރިން ނަމާދުގެ ޙަރަކާތްތައް ކުރުމަކީ ޙަރާމް ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި. إنما الإمام ليؤتم به، فإذا كبر فكبروا، ولا تكبروا حتى يكبر، وإذا ركع فاركعوا، ولا تركعوا حتى يركع، وإذا قال سمع الله لمن حمده فقولوا ربنا ولك الحمد، وإذا سجد فاسجدوا، ولا تسجدوا حتى يسجد، وإن صلى جالسا فصلوا جلوسا أجمعون. رواه أحمد وأبو داود وصححه الألباني. މާނައީ، އިމާމު ވާކަން ކަށަވަރީ އޭނާޔާ އިޤްތިދާވުމަށޭ. ފަހެ އޭނާ ﷲ އަކްބަރު ކިޔާ ހިނދު، ފަހެ ތިޔަބައިމީހުން އައްލާހު އަކްބަރު ކިޔާށޭ. އަދި އޭނާ އައްލާހު އަކްބަރު ކިޔާފުމަށް ދާންދެން ތިޔަބައިމީހުން އައްލާހު އަކްބަރު ނުކިޔާ ހުށިކަމެއް. އަދި އޭނާ ރުކޫޢު ކުރާހިނދު ތިޔަބައިމީހުން ރުކޫޢު ކުރާށޭ. އޭނާ ރުކޫޢަށް ގޮސްފުމަށް ދާންދެން ތިޔަބައިމީހުން ރުކޫޢަށް ނުދާށޭ. އަދި އޭނާ سمع الله لمن حمده ކިޔާ ހިނދު ތިޔަބައިމީހުން ربنا ولك الحمد ކިޔާށޭ. އަދި އޭނާ ސަޖިދަ ކުރާ ހިނދު ތިޔަބައިމީހުން ސަޖިދަ ކުރާށޭ. އަދި އޭނާ ސަޖިދަޔަށް ގޮސްފުމަށް ދާންދެން ތިޔަބައިމީހުން ސަޖިދަޔަށް ނުދާށޭ. އަދި އޭނާ އިށީނދެ އިނދެގެން ނަމާދު ކުރާނަމަ ތިޔަބައިމީހުން އެންމެން ވެސް އިށީނދެ ތިބެގެން ނަމާދު ކުރާށޭ. އަދިވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި. أما يخشى أحدكم إذا رفع رأسه قبل الإمام أن يجعل الله رأسه رأس حمار، أو يجعل الله صورته صورة حمار؟ رواه الجماعة. މާނައީ، ތިޔަބައިމީހުންކުރެ މީހަކު އިމާމަށްވުރެ ކުރިން އޭނާގެ ބޯ އުފުލުމުން އައްލާހު އޭނާގެ ބޯ ޙިމާރެއްގެ ބޮލަށް ބަދަލުކުރައްވާފާނެ ކަމަށް، ނުވަތަ އޭނާގެ ސޫރަ ޙިމާރެއްގެ ސޫރަޔަށް ބަދަލުކުރައްވާފާނެ ކަމަށް ބިރެއް ނުގަނޭ ހެއްޔޭ؟ އިމާމު މީހާޔާއެކު އެކަކު ހަމަވެއްޖެނަމަ ޖަމާޢަތަކަށްވުން. އިމާމު މީހާޔާއެކު އެންމެ މީހަކު ނަމާދު ކުރިޔަސް ޖަމާޢަތަކަށް ވާނެ. އަދި އޭނާޔާއެކު ނަމާދު ކުރީ ކުޑަކުއްޖެއް ކަމުގަ ވިޔަސް، އަންހެނެއް ކަމުގަ ވިޔަސްމެ. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ސަޢީދުގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަޞްޙާބުންނާގެން ނަމާދުކޮށް އަވަދިވެވަޑައިގެންނެވި ތަނުން މިސްކިތަށް މީހަކު ވަދެއްޖެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ، އޭނާޔާ އެކު ނަމާދު ކުރުމުން އޭނާޔަށް ޞަދަޤާތް ކުރާނީ ފަހެ ކާކު ހެއްޔޭ؟ رواه أحمد وأبو داود والترمذي وصححه الألباني. ދެން މީސްތަކުންގެ ތެރެއިން މީހަކު ތެދުވެ، އޭނާޔާ އެކުގަ ނަމާދު ކޮށްފިއޭ. ފަހެ މިސްކިތުގަ ޖަމާޢަތް ނިމުމަށްފަހު، އެ ނަމާދަށް އަނެއް ޖަމާޢަތް ހެދުން ހުއްދަވެގެންވާ ކަމަށް މި ޙަދީޘުން ދަލީލު ލިބޭ. އިމާމާއެކު މައުމޫމަށް ރަކުޢަތް ލިބޭ މިންވަރު. ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ، އިމާމު މީހާޔާ އެކު ރަކުޢަތުގެ ރުކޫޢު ލިބިއްޖެ މީހާޔަށް އެ ރަކުޢަތް ލިބޭނެ ކަމަށް. އެބޭކަލުންގެ ދަލީލަކީ މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާ ރިވާކުރެއްވި ޙަދީޘްފުޅެއް. އެކަލޭގެފާނު ވިދާޅުވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ. إذا جئتم إلى الصلاة ونحن سجود فاسجدوا ولا تعدوها شيئا، ومن أدرك الركعة فقد أدرك الصلاة. رواه أبو داود وابن خزيمة والحاكم وحسنه الألباني. މާނައީ، އަހަރެމެން ސަޖިދައިގައިވާ ޙާލު ތިޔަބައިމީހުން ނަމާދަށް އަންނަ ހިނދު، ފަހެ ތިޔަބައިމީހުން ސަޖިދަޔަށް ދާހުށިކަމެއް. އަދި އެ ރަކުޢަތް ރަކުޢަތެއްގެ ގޮތުގަ ނުހިމަނާހުށިކަމެއް. އަދި ރުކޫޢު ލިބިއްޖެ މީހާ ދަންނައޭ، ފަހެ އޭނާޔަށް ރަކުޢަތް ލިބިއްޖެކަން ކަށަވަރޭ. ޖަމާޢަތުން ފަހަށްޖެހުން ހުއްދަކުރާ ޢުޛުރުތައް. ފަހެ ޖަމާޢަތަށް ޙާޟިރު ނުވުން ހުއްދަކުރާ ޢުޛުރުތަކެއް ޝަރީޢަތުގަ ކަނޑައަޅުއްވާފަވޭ. އެ ޢުޛުރުތައް މި ބަޔާންކުރަނީ. އެކެއް، ދުޝްމިނެއްގެ ފަރާތުން ބިރުވެރިކަމެއް ޖެހިފައިވުން ނުވަތަ ބައްޔެއް ޖެހިފައިވުން. ދޭއް، ފިނިގަދަވުން. ތިނެއް، ވާރޭ ވެހުން. ހަތަރެއް، ނަމާދު ވަގުތު ކާނާ ޙާޟިރުވުން. ފަހެއް، ދެ ޙާޖަތުން ކުރެ ޙާޖަތަކަށް ދާންޖެހިފަ ހުރުން. އިމާމުކަން ކުރުން އެންމެ ޙައްޤުވެގެންވާ މީހާ. އިމާމުކަން ކުރުން އެންމެ ޙައްޤުވެގެންވާ މީހާޔަކީ މީސްތަކުން ކުރެ ޤުރުއާން އެންމެ ބޮޑަށް ހިތުދަސް މީހާ. ފަހެ ޤުރުއާން ހިތުދަސްވެފައި ވުމުގަ ހަމަހަމަވެގެންވާނަމަ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް އެންމެ ބޮޑަށް ދަންނަ މީހާ. އަދި ސުންނަތް އެނގުމުގަ ހަމަހަމަވެގެންވާނަމަ، ހިޖުރައިގެ ގޮތުން އެންމެ އިސް މީހާ. އަދި އެކަމުގަވެސް ހަމަހަމަވެގެންވާނަމަ، ޢުމުރުގެ ގޮތުން އެންމެ ބޮޑު މީހާ. އެބައެއްގެ އިމާމުކަން ޞައްޙަވެގެންވާ މީހުން. ތަންދޮރު ދަންނަ ކުޑަކުއްޖާގެ އިމާމުކަން ޞައްޙަވެގެންވޭ. އަދި ލޯފަން މީހާގެ އިމާމުކަން ވެސް ޞައްޙަވެގެންވޭ. އަދި އިށީނދެ އިންނަ މީހާ ކޮޅަށް ހުންނަ މީހާގެ ފަހަތުގަ ނަމާދު ކުރުމާ، ކޮޅަށް ހުންނަ މީހާ އިށީނދެ އިންނަ މީހާގެ ފަހަތުގަ ނަމާދު ކުރުމާ، އަދި ސުންނަތް ނަމާދު ކުރާ މީހާ ފަރުޟު ނަމާދެއް ކުރަން ހުންނަ މީހާގެ ފަހަތުގާ ނަމާދު ކުރުމާ، ފަރުޟު ނަމާދު ކުރާ މީހާ ސުންނަތް ނަމާދެއް ކުރަން ހުންނަ މީހާގެ ފަހަތުގާ ނަމާދު ކުރުމާ، ތަޔައްމުމް ކޮށްގެން ހުންނަ މީހާ ވުޟޫ ކޮށްގެން ހުންނަ މީހާގެ ފަހަތުގާ ނަމާދު ކުރުމާ، ވުޟޫ ކޮށްގެން ހުންނަ މީހާ ތަޔައްމުމް ކޮށްގެން ހުންނަ މީހާގެ ފަހަތުގާ ނަމާދު ކުރުމާ، ދަތުރުވެރިޔާ މުޤީމެއްގެ ފަހަތުގާ ނަމާދު ކުރުމާ، މުޤީމު މީހާ ދަތުރުވެރިއެއްގެ ފަހަތުގާ ނަމާދު ކުރުމާ، މާތް މީހާ އޭނާޔަށްވުރެ ދަށް މީހާގެ ފަހަތުގާ ނަމާދު ކުރުމާ، މި ހުރިހާ ގޮތެއްވެސް ޞައްޙަވެގެންވޭ. ފަހެ، ނަމާދު ޤަޞްރު ކުރާ މީހެއްގެ ފަހަތުގާ ނަމާދު ކުރާ މުޤީމު މީހާޔާ، އެ ދެ ރަކުޢަތުގެ ސުންނަތް ނަމާދެއް ކުރާ މީހާގެ ފަހަތުގާ ފަރުޟު ތިން ރަކުޢަތުގެ ނުވަތަ ހަތަރު ރަކުޢަތުގެ ނަމާދެއް ކުރާ މީހާ ދަންނައޭ. ފަހެ، އިމާމު މީހާ ސަލާމް ދިނުމުން އެމީހުން ތެދުވެ ނަމާދު ފުރިހަމަ ކުރާނީ. އެއީ ޖަމާޢަތުން ބައެއް ފާއިތުވީ މީހާ ކަންތައް ކުރާ ގޮތަށް. ދެން ފަހެ، މުޤީމެއްގެ ފަހަތުގާ ދަތުރުވެރިޔާ ނަމާދު ކުރާނަމަ ކުރާނީ ހަތަރު ރަކުޢަތް ފުރިހަމަޔަށް. އެބަހީ އޭނާޔަށް ނަމާދު ޤަޞްރެއް ނުކުރެވޭނެ. އަދި އިމާމު މީހާޔާ އެކު ދެ ރަކުޢަތް ލިބުނު ކަމުގާ ވިޔަސް ފަހުން ތެދުވެ ދެ ރަކުޢަތް ކުރަން ޖެހޭނެ. ސަލާމް ދިނުމަށްފަހު އިމާމު މީހާ މައުމޫމުންނާ ދިމާލަށް އެނބުރިލުން. ސަލާމް ދިނުމަށްފަހު އިމާމު މީހާ މައުމޫމުންނާ ދިމާލަށް އެނބުރިލުމަކީ މުސްތަޙައްބުވެގެންވާ ކަމެއް. މާތް ﷲ ރުއްސުންލެއްވި ސަމްރާ ބުނު ޖުންދުބުގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި. كان النبي صلى الله عليه وسلم إذا صلى صلاة أقبل علينا بوجهه. رواه أحمد والبخاري. މާނައީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދެއް ކުރައްވާ، އަދި އަވަދިވެވަޑައިގަންނަވާ ހިނދު އަހަރުމެންނާ ދިމާލަށް ކުރިމަތިލައްވާ ކަމުގައިވި. މައުމޫމުންނާ ދިމާލަށް އެނބުރިލާއިރު، ކަނާތް ފަރާތުން އެނބުރިލިޔަސް ނުވަތަ ވާތް ފަރާތުން އެނބުރިލިޔަސް މައްސަލައެއް ނެތް. ދެގޮތްވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވެގެންވޭ. އަންހެނާ އަންހެނުންގެ ޖަމާޢަތެއްގަ އިމާމުވެ ނަމާދު ކުރުން. އަންހެނުންނަށް އަންހެނާގެ އިމާމުކަން ޞައްޙަވެގެންވޭ. އަދި އަންހެނާ އިމާމުކަން ކުރާއިރު ހުއްޓި ހުންނާނީ ފުރަތަމަ ސަފުގެ މެދުގަ. އަންހެނަކަށް ފިރިހެނުންގެ އިމާމަކަށްވެ ނަމާދު ކުރުން ހުއްދަވެގެން ނުވޭ. އިމާމުކަމާ ބެހޭ ތަފާތު ބައެއް މައްސަލަތައް. އިމާމު މީހާ މައުމޫމުންނަށްވުރެ އުސްތަނެއްގަ ހުރެ އިމާމުކަން ކުރުން. އެއީ މަކްރޫހަވެގެންވާ ކަމެއް. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ މަސްޢޫދު އަލް އަންޞާރީގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، އިމާމު މީހާ މައުމޫމުންނަށްވުރެ އުސްތަނެއްގަ ހުރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މަނާ ކުރެއްވި. رواه أبو داود والدارقطني وصححه الألباني. ފަހެ ބޭނުމެއް ޖެހިއްޖެ ޙާލަތެއްގަ އެގޮތް ހުއްދަވެގެންވޭ. މިސާލަކަށް ބަޔަކަށް ނަމާދުކުރަން ދަސްކޮށްދިނުމަށްޓަކާ. އެކަމަކު އެ ޙާލަތުގައިވެސް ސަޖިދަ ކުރާނީ ތިރިއަށް ފައިބާފަ. ދެން ފަހެ މައުމޫމުން އިމާމަށްވުރެ މަތީގަ ތިބުން ހުއްދަވެގެންވޭ. އިމާމު މީހާޔާ މައުމޫމުންނާ ދެމެދު ހުރަހެއްވާ ޙާލު މައުމޫމުން އިމާމު މީހާޔާ އިޤްތިދާވުން. އިމާމު މީހާގެ ޙަރަކާތްތައް ދެނެގަތުން އެކަށީގެންވާނަމަ ހުއްދަވެގެންވޭ. އެއީ ފަރުދާއެއް ނުވަތަ ފާރެއްފަދަ އެއްޗެއްގެ ނިވަލުގަ އިމާމު މީހާ ވާނަމަ އޭނާގެ އަޑު އިވުން. މަގެއް ނުވަތަ ކޯރެއްފަދަ އެއްޗެއްގެ ދެމެދުގަ ހުރަސްވެފައިވާނަމަ އިމާމު މީހާ ފެނުން. އިމާމު މީހާ ނަމާދުގެ ތެރޭގަ މައުމޫމުންގެ ތެރެއިން މީހަކު އިމާމުކަމަށް އިސްކުރުން. ނަމާދުގެ ތެރޭގަ އިމާމު މީހާޔަށް ނަމާދު ދޫކޮށްލަން ޖެހޭ ފަދަ ޢުޛުރެއް ދިމާވެއްޖެނަމަ، މައުމޫމުންގެ ތެރެއިން މީހަކު އިސްކޮށްފަ އިމާމު މީހާ ނަމާދު ދޫކޮށް އެނބުރި ދާނީ. ދެން ނަމާދުގެ ބާކީ އޮތްބައި މިހާރު އިމާމަކަށް އެ އިސްކުރެވުނު މީހާ ފުރިހަމަ ކުރާނީ. މިސާލަކަށް އިމާމު މީހާ މައުމޫމުންނާގެން ނަމާދު ކުރަމުން ދަނިކޮށް ވުޟޫ ނެތްކަން ހަނދާން ވެއްޖެނަމަ، އެގޮތަށް ކަންތައް ކުރާނީ. ހަމަ އެފަދައިން އިމާމު މީހާ ހިނައިން ވާޖިބުވެފަ ވަނިކޮށް، ހިނާ ނުގަނެ، ހަނދާން ނެތިގެން ނަމާދު ކުރަން ފަށާ، ނަމާދު ކުރަމުން ދަނިކޮށް ހަނދާން ވެއްޖެނަމަ، އެގޮތަށް ކަންތައް ކުރާނީ. އަދި އެގޮތަށް ހެދުމަކުން އެއްވެސް މައުމޫމެއްގެ ނަމާދު ބާޠިލެއް ނުވާނެ. އަދި އިމާމު ފަހަތުގަ ނަމާދުން ކުރެވުނު މިންވަރުވެސް ބާޠިލު ނުމެ ވާނެމެ. ފަހެ ޢުމަރުގެފާނު ޝަހީދުވެވަޑައިގެންނެވި ޙާދިސާގަ ޢުމަރުގެފާނު އެގޮތަށް ކަންތައް ކުރެއްވި. އަދި ނަމާދު ފެށުމުގެ ކުރިން ނުވަތަ ރުކޫޢަށް ދިއުމުގެ ކުރިން އިމާމު މީހާޔަށް އެފަދަ ޢުޛުރެއް ދިމާވެއްޖެނަމަ، އަދި މައުމޫމުންނަށް އުނދަގޫ ނުވާނެނަމަ، އިޝާރާތުން ނުވަތަ ދުލުން ތިޔަބައިމީހުން މަޑުކޮށްލައިގެން ތިބޭށޭ ބުނެފާ ގޮސް، ވުޟޫކޮށްގެން ނުވަތަ ހިނައިގަނެގެން އައިސް ނަމާދު ކުރިއަށް ގެންދިޔުން ހުއްދަވެގެންވޭ. އިމާމު މީހާގެ ފަހަތުން ތަބްލީޣު ކުރުން. އެބަހީ، މައުމޫމުންގެ ތެރެއިން މީހަކު އެހެނިހެން މައުމޫމުންނަށް އިމާމު މީހާގެ ތަކްބީރުތައް ފޯރުކޮށްދިނުން. އިމާމު މީހާގެ އަޑު މުޅި މިސްކިތުގެ ތެރެޔަށް ފޯރާ ކަމުގާ ނުވާނަމަ، އެކަން ކުރުން މުސްތަޙައްބުވެގެންވޭ. ދެންފަހެ އިމާމު މީހާގެ އަޑު މުޅި މިސްކިތަށް ފޯރާނަމަ، އެކަން ކުރުން މުސްތަޙައްބުވެގެނެއް ނުވޭ. އަދި ކިއެއްތަ މަކްރޫހަވެގެންވޭ.